హాయ్ అండి. వైజాగ్ ఫిషింగ్ హార్బర్కి వచ్చాము. అయితే పిల్లలు ఎప్పటి నుంచో అమ్మ ఫిషింగ్ హార్బర్ చూపించు అంటే ఈరోజు కుదిరింది. పిల్లలు చూపించాను. ఎండి చేపలు, పచ్చి చేపలు, ఎండు రొయ్యలు, పచ్చి రొయ్యలు అన్నీ బాగా చూపించానండి. ఉప్పు చేపలు ఎలా ఊరబెట్టి ఎండబెట్టి అమ్ముతారో అవన్నీ పిల్లలకు చూపించాను. కానీ పెద్ద పెద్ద చేపలు మాత్రం పిల్లలు చూడడానికి అవ్వలేదండి. బోట్లు ఏవో బంద్ అట కదా సోమవారం నుంచి. దాని మూలాన కాస్ట్ కూడా ఎక్కువ ఉన్నాయి. తర్వాత ఎక్కువ చేపలు అవి కూడా లేవు. దాని మూలాన మేము చేపలు కూడా కొనుక్కోకుండా వచ్చాము. అది ఎండ్రేలు కొనుక్కున్నాం అంతే.